দামান আসমানেরও তেরা, বিছানা বিছাইয়া দিলাম শাল ধানের নেরা। দামান গো, দামান গো, ও দামান গো, দামান গো। আরে, সাদার গুড়াও দেখি নাই। আইলা রে নয়া দামান। দেখায় না কিতা কররাম? পান খাইয়ার পান। বইতাম নি তুরা? পত্রিকা পড়া শেষ নি তুমার? বাইরে এইলা আয়োজন করতে গিয়া। বও। বিছানা বিছাইয়া দিলাম শাল ধানের নেরা, দামান গো, দামান গো। পান খাইতায় নি? খাইতাম নি? আচ্ছা, দেও এক জোড়া, দিলে তো খাইলাম অনে। কামলা ফুয়া ইগু কানো গেছে, ইগে ভাত উত খাইছিল নি? কি জানে, আমি তো দেখছি না তুমার কামলার ফুয়ার মাত। হ্যালো বন্ধুরা, রমি সার্কেল সীমিত সময়র লাগিয়া অসাধারণ অফার এবং পুরস্কার নিয়া আইছে। আপনার দক্ষতা দেখানির লাগিয়া রমি সার্কেলো গেম খেলতা পারইন এবং পুরস্কার জিততা পারইন। আপনার দক্ষতা দেখানির জন্য রমি সার্কেল খুব নিরাপদ এবং 100 ভাগ আইনি game. Rummy circle একটা নিরাপদ এবং নির্ভরযোগ্য অ্যাপ, যেখানে 1 কোটিরও বেশি অ্যাক্টিভ প্লেয়ার আছইন। তো আপনারা এই গেম খেলতা পারইন, খেলিয়া ক্যাশ জিততা পারইন। যদি আপনারা এই গেম খেলা জানইন না, তাইলে প্রেস্টিজ গেম আছে, গিয়া আপনারা ওই গেমো গিয়া খুব সহজে শিখতা পারবা এবং ক্যাশ গেমো গিয়া গেম খেলবা, খেলিয়া ক্যাশ জিততা পারইন। রমি সার্কেলে ইউপে ডিপোজিটর খুব সহজ এবং খুব নিরাপদ পদ্ধতি আছে, যেমন আপনারা Paytm, PhonePe, debit card, credit card, এইসব থাকি আপনারা টেকা লাগাইতা পারইন খুব সহজে, এবং আপনারা welcome bonus হিসাবে 2000 টাকা পর্যন্ত পাইতা পারইন। রমি সার্কেলে রমি খেলা খুব সহজ, যে কোনো ফোনো খুব সহজে এই গেমটা আপনারা খেলতা পারইন। আপনারা মোবাইলর স্ক্রিনো দেখতা পাররা। তাইলে আপনারা সবে ডিসক্রিপশন থাকিয়া এখনো গিয়া অ্যাপ্লিকেশনটা ইনস্টল করউক্কা আর রেজিস্টার করউক্কা, করিয়া আপনারা গেমটা খেলউক্কা এবং আপনারা প্রথম বোনাস 2000 টাকা পর্যন্ত আপনারা পাউক্কা। আর গেম খেলউক্কা, ক্যাশ জিতউক্কা। ধন্যবাদ। এই গেমটিতে একটি আর্থিক ঝুঁকির উপাদান জড়িত রয়েছে এবং আসক্তি হতে পারে। অনুগ্রহ করে দায়িত্ব সহকারে ও নিজ ঝুঁকিতে খেলুন। তুমারে কইলাম, অগুতারে তুরা খিয়াল রাখতায়। তুমি কিতা কররায়? তুমি খিয়াল রাখতে পারো না নি? আমি তো যেখান রাখার রাখিয়ার। আর বিয়ালকুর কিতা রান্ধিতায়, কুনটা ব্যবস্থা আছে নি? খাইবার সময় দেখবায়, আগে আগে মাতিও না। ভাত ইতা খাবার যায় না, ওটার লাগি কইছিলাম। ওই কুনটা মাছ উছ পাইলে কুনু বাদি রাখলাম অনে, বাদি। চাচি। কানো গেছলে বেটা? ও গেলাম কেনে, তুমি মাছ খাও, ও হিঙ্গি পছন্দ করো, ও 500 টাকার হিঙ্গি আনছি। পয়সা দিলে, উনটা দিলে আমি বেটার বাকিত আনছি। মাশাআল্লাহ, হিঙ্গি মাছ নি বেটা? ও, 500 টাকা। বালা করছো, বালা করছো। ও চাচা, হিঙ্গি মাছ আমি তুকাইয়া পাইয়ার না দিন থাকি। বালা করছে, হিঙ্গি মাছ লইয়া আইছে। কত রে বাবা, এগুন তো 500 টাকা নিছে, ওই না, 500 টাকা দিয়া আনিছে। ওই তোমার মনে যখন কয়। 500 টাকা দিল, আনিলিছে। দিলে এই টাকা 500। ও, দিলে, আমি তো দিতে লাগবো নি। 500 টাকা নি। ও, 500। আমি ওর ঘরো তো ইয়া 500 টাকা নিয়া দিয়া আইতারে, না নি? আচ্ছা, আচ্ছা, ওই যাও, বালা করছো, হিঙ্গি মাছ আনছো, হিঙ্গি মাছ তো খুঁজাইয়া নিজে বাক্কা কদিন থাকি পাই না, পাই না। ও যেন তুমি না জিগাইয়া ফট করি 500 টাকা দিলাইলায়, ইতা কিতা করলায়? আমারে তো জিগাইতা আছলায়, মাছ এগুন বালা নি খারাপ নি দেখতাম তো আছলাম। 200-250 টাকার নি মাছ অইবো, আর তুমি ফট করি 500 টাকা দিলাইছো, টেকাগুন লও ঘুরাই এখন। ই কিতা কও, পয়সা দিলাইছি, এখন কিলা আনমু, আমারও সয় সম্মানর ব্যাপার আছে। ফট করি দিলাইলা এখানে, একটু তো জিগাইতা আছলায় আমারে, আমি তো কিনারো আছি বুয়াত। ও টেকা বেশি অই গেছে না নি? ফট করি টেকা পকেট থাকি বাইরি যায়। হিঙ্গি মাছ আনছে, যেটা তুকাইয়া মিলে না, ও, তখন আমি জানি না কিচ্ছু, ফটাফট টেকা লও, 500 টেকা লও ফটাফট। মানে 500 টাকার মাছ অইবো নি? ইনো 500 টাকার মাছ অইতো নায়, আমি তো জানি না, ফটাফট তুমি 500 টাকা লইয়াও। ফটাফট ডাক দেও, হেরে ডাক দেও, ডাক দিয়া কও মাছ এগুন লইয়া আইতো আর টেকাগুন ঘুরাইয়া দিতো। ই কিতা কও, এখন আমি কিতা কইয়া তারে, কিতা তুমি টেকা দেওয়ার সময় চিন্তা করছিলায় নি? এখন ফটাফট যাও, ডাক দেও, ডাক দিয়া লও টেকা। এখন কিলা ইগুর গেছ থাকি ঘুরাইয়া আনতাম পয়সা ইগুন? পারতায় নায়, আমি একটা বুদ্ধি দেই। কিতা? ঠিক আছে? আচ্ছা। ডাক দেও। ও বেটা, কানো রে, ও শাম। মাছগুন লইয়া ভাই আয় দে বাবা। ওই ওগুনটা লইয়া ভাই আও। ওগুন লইয়া আও। তুমি তারে কুন্তা কইও না, আমি কইমু যেখান কওয়ার। টেকা খালি লইলিও। আচ্ছা। কি আছে? ও। মাছ এগুন তো কইলাম বানাইলতাম। কইয়ার বেটা, ও মাছ যেগুন আনলায় রে বাবা, ইগুন বেটা না বেটি? মারিয়া আরছে। এখন যদি বেটায় কইলো পুরুষ আর নারী, এখন আমি যদি কই পুরুষ, তে তো বেটায় কইবো পুরুষ খাই না, আর নারী কইলে কইবো নারী খাই না। এটা একটা বুদ্ধি খাটা লাগবো। চাচাজি, যে ওই যে এগুন বেটাও না, বেটিও না, এগুন হিজড়া। ওটা কোকা তো ইয়া মুখখানো যে হাসি খান ফুটাইছত রে বাবা। হ্যাঁ? অত দিনে যে হাসাইছত আমরা চাচারে। ধর, নে আরো টেকা 500। আল্লার দোয়াই রে বাবা। আমার তো বাদ ইয়া তুতা খানো যে হাসি খান যে দেখছি, ওখানো পাল্লা। আল্লাহ শুক্রিয়া। মাতুন করে নাকি? করুন যাই কিনি। ওই। দেখছো নি ওর লুবি ফুয়ার অবস্থা? 1 টেকা পড়ি গেছে, ওগু তুলিয়া লইয়া যার, অথচ তুমি এর একটু আগে 1000 টেকা দিয়া দিছো এরে। ওই, হাছা তো। অত মায়া করিয়া চিন্তা করলায় নি, ওই 1 টেকা ওগু যে তুবাইয়া নিল, বুঝা গেল মনে আমরা নিমু গিয়া, আমরা নিমু গিয়া। ওগুরে ডাক দেও, লুবি ফুয়া ওগুরে ডাক দেও। ওই, হাছা তো। এই, এই, ও বায় আয় রে বেটা। ও ও সাম, ও বায় আয়, ও বায় আয়। ঠিক আছে, জি। ও এটা, ও যে তোরে 1000টা টেকা দিলাম, আর ও যে তুই 5 টেকার নোট এগু ফড়লো, বাংলা এগু ফড়লো, ইগুরে ও যে বাটে তুবাইলে বুঝা গেল আমরা মনে হয় নিমুগি বেটা, বুঝ পাইলাম না, ইখান কিতা করলে? চাচাজি, এগু 5 টেকি না, এগু 1 টেকি চাচাজি। আচ্ছা, বুঝ পাইলাম না, ও তোর 1 টেকা ওগু বুঝ পাইলাম না, যে বাটে তুলিয়া বেটা চুমা চামা খাস, বুঝা তার আমরা মনে হয় নিমুগি যে উড়াউড়ি করে। চাচাজি, ইতার লাগি চুমা দিছি না। চাচাজি, ইগুর যে সাল আছে, ই সালে আর আপনার জন্মর ডেটে এক, ওটার লাগি আমি কোনোদিন ইগুর ফালাইলে আমি লগে লগে তুলিয়া চুমা দেই। আমি তোমারে খুব সম্মান করি চাচাজি, ওটার লাগি চুমা দিছি। হাছা কছ নি বেটা? ও চাচাজি। ও নে, আরো 500 টেকা নে। চাচারে খুশ করি লিছত বেটা, খুশ করি লিছত। ওই যে, ওই যা, সালামর কামড়ে আল্লায় বাঁচাউক, যা, যা, ঘরো যা, ঘরো যা। কে রে? তুমি কিতা আরম্ভ করছো? সারা দিলেই যাই ঘুরে। ফুয়াগু বালা আছে। বালা আছে। তোমারে একটু কথা কইলেও তুমি গলি যাইও। তোমার এক জাতর মাত। আমার তারিফ করের একজনে, তোমার বালা লাগের না, নানি? বালা, ফুয়াগু বালা আছে। তুমি বালা আছে। তোমার যেতা মনে অয় ওতা করো। আর ও সুসরা ফুয়ারে যেন মাথাত তুলতায়, দেখবায় ওগু তোমারে ডুবাইবো। দেখিলে। ও সালাম চাচা, কতদিন ইয়ার দে, কতদিন ঘুরে আইলা। কই বা, সালাম চাচা বাড়িত নি? ও সালাম চাচা। কে? কে বা? ওহো, স্যার নি? ভালা আছইন? আচ্ছা, একটু দাও, স্যার টানি। স্যার, বল। পূজা লাগতো না, পূজা লাগতো না। বল, বল, বল। যাইন, যাইন, কিস্তিটা লই আইন, যাইন। স্যার, কিস্তি, সাপ্তা, কুনবা ফুরি গেছে আমি কইতাম পারি না, স্যার, আমার তো টেকার তো মিল নাই। কি মাত খালি রে বো? প্রত্যেক সাপ্তাত খালি তোমার বাড়ি আওয়া লাগে। কিস্তি লিয়া বড় টানাটানি করো আপনে। টেকাটা তো আমার মিল অইছে না। আপনে আমার মনে হয় আর দুইটা গ্রুপ ঘুরি আই, যাওয়ার বেলা আমি টেকাটা রেডি করি আপনারে দিয়া দিমু। আচ্ছা, ঠিক আছে, আমিও নিচর বাড়ি আছি, তো তুমি একটু রইছে ইয়ে করি দিও, হ্যাঁ? না, ঠিক আছে স্যার, একটু সময় দিলে আমি টেকাটা দিলাই মিলাই। আপনার লইয়া বড় জ্বালা, বুঝছো না নি? একটু তাকদা করি দিলে আমি নিচে আছি, হ্যাঁ? আচ্ছা, ঠিক আছে। সুখের নিশি যায় গো। কিতা ভাই, ভাই? হ্যাঁ ভাই, কই যাইতা? থুড়া দরকারে বারইছি। আমার গ্রুপর একটা পয়সা শর্ট, বুঝছো না? তো মনে মনে কইয়া তে ঠাকু ভাইর সঙ্গে গিয়া থুড়া ওলা তা নিয়া এই গ্রুপটা কুলাই রে ভাই। কারবা সালাম ভাই, আর মাতিয়া লাভ নাই। গ্রুপ ওলা একটা লইয়া আমিও খুব বিপদে সাজিছি। বুঝা যায় রাইত অইলেও গ্রুপ অই যায়। আমি কইলাম প্রত্যেক দিন একবার গ্রুপ অয়নি। ওই হয়। এই টেকা লইয়া বড় ঝামেলাত পড়ছি। আমারে থাকলে একটা লাইন দেও না, আর একটা গ্রুপ উঠাই দেও। মনে মনে ভাবছিলাম, যদি থুড়া পয়সা তুমি যদি দিলাইতে পারতায়, তে ঠাকু ভাইর বাড়ি অত লম্বা পথ, ভাই জানে মানের না। এখন আর কইবার জাগা রাখলায় নি। এখন দেখি আর তুমিও আমার লাখান আর দালিদ্র, খালি কাপড়ে চুপড়েও দেখি আর এক বাবু বনিয়া। টেকাটা কইছো আমারে, ঠিক আছে, আমার এমনে কাপড়ে চাপড়ে দেখায় ভালা, টেকাটা বিলকুল নাই, হারাম, একবারে নাই, একেবারে বেতালা অই গেছে। তুমি যখন ঠাকু ভাইর উদ্দেশ্যে বারইছো, যাও আস্তে আস্তে ঠাকু ভাইর গেছে পাওনি দেখিও, আমার গেছে কইয়া লাভ নাই ভাই, আমিও তোমার লাখান। ওই, কুলা দালিদ্র দুইজন। বাঙালির কথা আছে না নি, হুদ্দা মনো দা ভাঙ্গিও না। চান্দুরে, যেখান ভাবছিলাম ওখানো। থাকবো কিলা বেটা, পরিবার পরিবার হলুতা দেস্তা আরে অতটা ভাবো। হুনো বা, টাকু ভাই। ও টাকু ভাই। কোন গুবা? আমি বাড়িত আছইন নি? আমি বলবো। ও আসলাম তো বাড়ি। সালাম আলাইকুম। আলাইকুম সালাম। কিতা মনো করিয়া? আইলাম আপনারে থুড়া দরকার। কিতা কাম? কাম আর কিতা টাকু ভাই, হাত জ্বালা তারে পানি ঢালা লাগছে। ফাঁক দ্বিতীয় সপ্তাহ ঘুরি যায়, থুড়া কিস্তির লাগি আমি আটকি গেছি গিয়া। তে এখন আমি কিতা করতাম? আর কিতা করতায় বলতে তো বুধবার আনি, 250 গু টেকা দেও রবা। পয়সা নাই রে, এখন একবারে আত খালি আমার। এমন এক সময়ত আইছত, পয়সা এখন আমি কানো পাইতাম কও? আর নিজেও এক জ্বালার মাঝে আছি এখন। ইতা আমি কুন্তা বুঝি না, ও টাকু ভাই, বিছনার তলে তুকাইয়া দেখো রে, বালা কেউ আছতে আমারে উদ্ধার করো। গ্রুপর মাস্টার থুড়া বাদে আইয়া পড়ে। ও আরে বিপদি বানাইলে নি আমারে, এখন সুয়াল করছো তো, আর দিতামও কিলা, আমার গেছে নাই রে এত এক্সট্রা পয়সা আর। অস্তগফির আল্লাহর দে, আল্লাহর দে, টাকু ভাই, তুমি না খাতা শব্দে আনি না মুখে দি, বুঝছো নি? না করো না, আমার যেলা হোক, যেভাবে হোক, আমারে 250 গু টেকার মিল করিয়া দেও রবা, উপায় নাই। এমন এক জ্বালার মাঝে ফেলা। আচ্ছা দেখি, দেখি তোর ভাবির গেছে আছে নি। কানো গো? দেখি দেখি কই আমি কুন্তা বুঝি না টাকু, আমার পয়সা লাগবো, আমি আছি অনু বাপ, তুমি দেখো তুকাইয়া। হুন্ডা নিয়ে দে। ও বা, তুলা আও না। কিতা অইছে? অত ডাকাডাকি করতায় কেনে? ও বা, ঠান্ডা লো, ঠান্ডা লো। ও কইছিলাম না নি, 250টা টেকা থাকলে দেও না। 250 টেকা? ও, তারে দিতাম আছলো। 250 টেকা? তুমি কিতা সারা ঘর ঠিকা লইলিছো নি? আমার কাছে কই থাকি 250 টেকা থাকতো? ইলা কুদাম দিও না। মানুষ এগু বিপদো পড়িয়া আইছে টেকা 250র লাগি, এখন নিজর আতো নাই ও। ও, ই গাঁওত আর তো কেউ নাই। ঠেকাত পড়লে মানুষ তুমার কাছে আইন। মোর আতো নাই একটা পয়সাও, ওটার লাগি। ওই, ই গাঁওত তো আর কেউ নাই। বিপদে পড়লেও তুমার কাছে হকল আইন। কিতা করতাম রে আব্দুল সালাম? দেখো রে গো, বড় কষ্টর মাঝে আছি, বুঝছো না নি? কিস্তি এগুলো গলার গেছে আটকি থাকছে আইয়া। দিলাও, তুমার গেছে থাকলে দিলাইব, দিয়ালে দিলাইমু। দেখ রে আব্দুল সালাম, ও কত আরাজ করাজ করি দিয়া বুধবাই দিয়ে তো। ও এটা খুব বাইসারা দেখিয়া। দিলাইস রে বা সামনের হাপ্তাত। আমার ইজ্জত খান মারিস না, আর আমারে জ্বালাত ফালাইস না, এমনে বউত জ্বালাত আছি। জ্বালাত আছি। না, দিলাইবো, দিলাইবো, সামনের হাপ্তাত। দিলাইমু, দিলাইমু। না। সপ্তাহ ঘুরতো না, ও 2 দিনের ভিতরে আমি মিল করিয়া দিলাইমু। আচ্ছা, দিলাইস রে বা। দিলাইস রে বা, দিলাইস। তুই সুয়াল করছত হিসাবে নিজে আর দেখরে তো কিতা আরাজ খরচ করি আনিয়া দিয়ার, বুঝছত নি? ওই টাকু ভাই, তুমার গেছে না পাই আর লাগে বল করি আই রে বা। সাদার বাদে বুধবাই সপ্তাহ ঘুরার আগে টেকাটা লই আইও। ও, দিলাইবো, দিলাইবো। হুন রে আব্দুল সালাম, বুধবাই তো কোন ঘাট থাকি বার খানা আনি কিতা করো? না, ওই টাকু ভাই। তুমার কথা কুন্তা কইয়ার না। কইয়া, খোদার কসম, তুমার কথা। কইয়া দেও, সপ্তাহ ঘুরার আগে টেকা লই আইতো। থাল্লা সপ্তাহ, খাইল আমি কদু বেশি অনালে দেওয়া, তুমার ঋণ মারমু রে গো। বাঁশের চেয়ে কঞ্চি ধরো। যাইগি টাকু ভাই, আসসালাম আলাইকুম। আলাইকুম সালাম। যা, কিতা করবো? মানুগু গরিব, বুঝছো না? গরিব। তুমার লাগি হকলেও গরিব। না, মানুগু বালা আছে, দিলাইবো কথায় কথায়, দিলাইবো। তুমার কাছে হকলেও বালা। আচ্ছা, অত গুছা আর সারা ঠেকাত পড়লে তুমার কাছে আইন। বুঝা যায়, টেকার ভান্ডার আর কি তুমার কাছে। আর বাদ দেও, তে আর বাদ দেও, হে গেছে কি দিব? আমার সপ্তাহের ভিতরে টেকা লাগবো, যদি না দেয় তে খবর আছে তুমার। আল্লাহ, ই খালিগুলো ইয়া বিপদো পড়ছি আর কি। সব সময় হকলতাত কথায় কথায় থাকি, এর বাদেও কি জাতর আঙ্গুল ঘুরায়, ডর করে, আর যে হাউকি দে, জানে কয় কুনবা দৌড়াইয়া নি যাইতাম কি, বুড়ো অই গেছি, আনলে দি দিলাম মানে আল্লাহ যেবা করে দৌড়াইবো। কামলা ফুয়াইগে কাম উম করে না, ইগুরে হাই দিতে দিতে ওলা মাথাত তুলছো, ইগুরে একটা কিচ্ছু করো। কিতা করতাম খালি, কিতা করতাম? সব সময় খালি অগুতার মাত, অগুতার মাত। ইগুর পিছে তুমি লাগি রইছো, কুড়ি ইগে কাম কাজ করে না, ইগুরে রাখছো তো কাম করার লাগিয়া, ইগে করে না তে কথা কইতাম না নি এর লাগিয়া। সাবালর জাত করে না, একবার না করলে আরেকবার তো করে না নিবা। কাম কাজ ইতা করে খেতে, ও তো হেউ করে। তুরা একটু একটু দেরি অয় আর কি। এর মাঝে একটু দেরি তো কেনে, হে দেখছো নি, আস্তা দিনর মাঝে কয় কাম করে। আর হগ্গে যেন নিল 250 টেকা, কুনু দিল না। দিব, দিব। ইগু মানুষ ইগু দিব, দিব, এক সপ্তাহ তো উপরে অই গেল। আমি কইছিলাম নি তুমারে এক সপ্তাহ আগে দিত টেকাটা, কইয়া দিত। অভাবী মানুষ, কইলাম তো, তুমার সামনে কইলাম, দেখলায় না নি, দিব, দিছে না। তুরা দেরি অর কিবা। ও তো মনে পয়সা লই আইছে। ওই বাড়িত নি? ওই বাড়িত, বাড়িত দেখলায় না নি তে? আসসালামু আলাইকুম। আলাইকুম সালাম। কতদিন পরে নি মনে অইলো? আর কতদিন আনো ভাবি? ইটা সপ্তাহ ইটা দৌড়ে গেছে গি রে বা, আমি বুঝু পাইছি না। আচ্ছা, যাই হোক, ঠাকু ভাইরে কইয়ার। আমার আরো থুড়া পয়সার দরকার পড়ি গেছে, বুঝছো নি? অত বড় ফাড় অইয়া বিপদ এখান পড়ছে, আমি হগুইনও দিমু, আর আপনার আরো 250 টেকা আমারে দেও, আমি 500 টেকা এক লগে আপনারে কথা মতো জাগা তাইন দিলে। কিতা? আবার 250 টেকা? হউ আগের 250 টেকা দিতে পারছো না এখন পর্যন্ত, অখন আবার 250 টেকা। কিতা গাছো ধরে নি? দরকার পড়লেও আই গেলায় অনো ঠাকুভাইর কাছে। ওই, ওই দিলে না কিতার লাগি? দুই দিনর কথা কইয়া দিলাম নিজে বার করিয়া, নিজর গেছে নাই দেখলে আরাজ খরাজ করিয়াও আরেক বিপদর ঘাট থাকি দিলাম। আর তুই এক হাপ্তা বাদে আইতে রে। কিতা? বিপদর ঘাট কও কিতা? আর তুমি অখন 250 টেকা লই আইছো না, আবার আইছো 250 টেকা নেওয়াত। অখন তুমি জাগাত দাঁড়াইয়া আমার 250 টেকা দিয়া যাও। ঠাকুভাই, আর ভাবিরেও কইয়ার, রাগ গুসা করিও না। থুড়া ধৈর্য ধরো, বিপদ তো আমি যাচিয়া আনছি না রে গো বইন, বুঝছো নি? আল্লায় বিপদ ফালাই দিছইন, দিমু আরি, আমার 250 টেকা দেও না। এ দোস্ত, রাগ গুসা করো কি? মানুষে কর অত করি তার বিপদ আপদ বুঝ পাইতায় না নি, বিপদ আপদ দিলাইবো, দিলাইবো একলগে, আরো 250 টেকা দিলাও। ঠিক আছে, 250 টেকা দিমু, কিন্তু কালকে আমার আগের 250 আর আজকের 250 500 টেকা অয় তো, কালকে লাগবো আমার 500 টেকা। দিতে পারবে নি? দিতে পারবো নি জিগাও। ওই আল্লাহ মাবুদ, কাইল বিয়ানি অইলি কিবান, থুড়া আমার মিল অই গেলেও আমি পয়সা দৌড়ে লইয়া আইমু। দেখিস রে ভাই, আমারে আর বেইজ্জত খান করিস না, বুঝ পাইছ রে তো তুই। ইতা কিতা কও ঠাকুভাই, বেইজ্জত করাই যাও মানে। ও তো আছে, আছে। দিলাম। তো দেখে কিন্তু বারে বারে কইয়া দেও বালা করি। না, না, 500, 500। আমার আল্লাহর পুরা মনো আছে। আগর 250, আজকুর 250। দেখিস, দেখিস, কাইল আর মিসখান করিস না রে বা, আর আমার ইজ্জত খান নষ্ট করিস না। না, ঠাকুভাই, ইতা কিতা কও, ভরসা রাখিও আমার উপরে। আচ্ছা, আচ্ছা, অইবো, যা, যা। আচ্ছা, তে যাইগি। আসসালামু আলাইকুম। ভাবি, যাইগি। কালকে মনো করি লইয়া আইও 500 টেকা। আলাইকুম সালাম। আলাইকুম সালাম। দিলাইবো, দিলাইবো। না, কথাবার্তার দাম আছে। সারার বাদে মাত অইছে, মানুষ ইগু একটু অভাবী নায় নি। সারার বাদে অভাবী তো। অতার লাগি অইলো সমস্যা। আচ্ছা, দিলাইবো, তুমি ইতার লাগি চিন্তা করিও না। কালকে যদি দেয় না, তে দেখবায়। আর 250 টেকা যেন দিছি আমি, এমনে দিছি না। আমার লগে ফিসলামি করছে তো হে। কালকে আইলে হে বুঝবো। কিতা করতায় কাইল আইলে? কালকে আইলে দেখবায় তুমি, আগে আগে মাতিও না। চাইও, আসলে অভাবী মানুষ, বুঝছো না নি? আউরি। তুমার কেনে অত দরদ উতরের হের লাগিয়া? তুমি বইতায় নি, চুপ করি বই থাকো। কালকে আও, দেখবায় কিতা করি আমি। আমি আরো কইয়ার উঠিয়া যাইতাম গিয়া আছলো, উঠিয়া যাইতাম গিয়া আছলো। ই আন্দাজর কুদাম বাদাম করো, ই আন্দাজর কুদাম বাদাম এমনে ডর করে, বুঝছো না নি? যে কুদাম দেও। ইবায় কও দাঁড়ো বইতাম। আউরি কুন্তা করিও দিও না, মানুগু এমনে অভাবী, অভাবী মানু। তুমার কিচ্ছু চিন্তা করা লাগতো নায়, তুমি চুপ করি বই থাকো। কানো বেটা, ও সাম, সাম রে, ও ভাই, ও ভাই, আয় রে বাবা, ও ভাই, আয় যাই, ও ভাই, আয়। কিতা করতরা বেটা? ও, চেয়ার অখান আনো, আনিয়া বও, অনো চাচার কান্দাত বও। দাঁড়ো বইতে আছে দাদি। ও বেটা, আন, চেয়ার আন, চেয়ার আন, আন। আন, ও ভাই আয়, অনো বও, চাচার কান্দাত বও। বও বেটা, বও। ইয়ো, আনছত নি বেটা, জেকেট পয়সা দিছলাম? ও, দাদি আনলিছি। 1700 টেকা দি আনছি। বালা করছো, বালা করছো। ও, আসসালামু আলাইকুম। আলাইকুম সালাম। বও, আব্দুল সালাম, বও। ওই বড়, ওই, ওই, তার ধরে এখানে। বও। কিতার লাগি আব্দুল সালাম? আর কিতার লাগি ঠাকু ভাই, ও যে পয়সা এগুন নিছলাম, ওগুন লইয়া আইছি। ও আচ্ছা, বালা করছো, ইটা তো পয়সার মালিক তো আমি নায়, তুমার ভাবি। ও কানো গো? ওটা ইয়া দে, হুনরায় নি? কানো গেল? ও ভাই আও, ও ভাই তুমার পয়সা লইয়া আইছে, পয়সা লইয়া আইছে। আইছে নি? আসসালামু আলাইকুম, বউক্কা। বও, আও, বও ভাইয়া, বও ভাইয়া, বও। আমার টেকা আনছো নি? ওই ঠাকুরানি, দেও, টেকা দেও। আনছি। টেকা দেও তাড়াতাড়ি। কিলা মিলাইলে রে আব্দুল সালাম? মিলাইছি ঠাকু ভাই, ইতা আর কইও না। যে কষ্ট করি। আচ্ছা, দিলাও। ও অনো আছে, 250, 250, 500। 250, 250, 500 কেমনে অইলো? 200, দুই দিন নিলাম তো, গনিয়া দেখো। 250, 250, 500 নায়। এই, যা চাইন খাতা কলমটা লই আয়। আমি দেখাইয়ার 250, 250 কত। ইনো, খাতা কলম দিয়া কিতা করতায়? খাতা কলম দিও দেখাইতে তো লাগবো। 250, 250, 500 কেমনে অইলো? ওটা রাখো, আমি দেখি। আনতে নি রে। দেখো, কেমনে অয় 250, 250, 500। দেখো বালা করি। ও বুঝছি, ও তো ওগু গত দাঁড়াও, আমি দেখাইয়ার। 0 0। আচ্ছা, 0 0। 5 আর 5-এ কত অইলো? 5 আর 5-এ তো 10। 10। 9, 10। 10। 10। 10 বওয়াইলাম। 2 আর 2 কত? 2। 2 আর 2। 2, 3, 4। 4, 4, 4। 4। তে কত অইলো? 4100। ঠিক আছে, দেখছো তো? 4100 কেমনে অইছে? ওই দে আব্দুল সালাম, হাছা তো। ইনো তো। দেখো বালা করি। নিজেও তো দেখরায়। ঠাকু ভাই, ঠাকু ভাই, 4100, অত টেকা? অত টেকা মানে? ও, ইনো তো কাগজে কলমে আইছে, 4100, ওই, আমি কিতা দে, চাম। অখন দেও আমার 4100। ঠাকুরানিরে কিতা কইতাম, নিলাম আমি 250 250, 500 টেকা অইছে। খাতা কলম 500 টেকা কেমনে অয়? তুমি কিতা যোগ বিয়োগ পারো না নি? ওই দেও কেমনে অইছে আর 4100। ওই দে আব্দুল সালাম, যোগ নিজেও চিনি থুড়া থুড়া। লেখাপড়া করছলাম, দুই ক্লাস পাস করছলাম দ্বিতীয় বিশ্বযুদ্ধর আগে। হিসাবো তো অইন্য বেড়াচেরা লাগার কথা না, নিজেও যোগ উগ পারি থুড়া থুড়া। ও, দুই ক্লাস পাস করছলাম ব্রিটিশর আমলো। আর আমার বউ BA pass, BA pass, তুই কিতা মনো করস? সবটা ঠিক আছে ঠাকু ভাই, আমি তো 250 250, 500 টেকা নিলাম রে বা। ইটা তো আর কুন্তা করার নাই, কিতা কও? হিসাবো 4100 আইছে মানে 4100। ওই, ওই, না, তাই, অত মাত মাতা লাগতো নায়, তুমি লাগতো নায়, ওই। দাও। ও ঠাকু ভাই, আমি অত টেকা কানো পাইতাম? ইটা বুঝিয়া লাভ নাই, তাইন কইলিছইন না, তুমি আনা লাগবো। এখন 4100 টেকা আনোগি, বাড়িত যাও, বাড়িত যাও। আস্তে, থুড়া মায়া করো রে বা, হিসাবটা আবার বালা করি দেখো রে বা, আবার দেখো। ইনার মায়া করার কিতা, আবার পয়লা তাই কও গো, পয়লা তাই কও চাই, কিতা অইছে কও তারে আবার। হুনিস, খেয়াল করি হুনিস, কও। তুমি প্রথম দিছো 250। অয়। 250 লেখছি, এরপরে আরো 250 দিছো, লেখছি। 250। অখন দুইটা যোগ করতাম তো। দেখো, 0 0 0 বওয়াইলাম। 0। 5 আর 5 কত অয়? 10। 10, 10, অয়। 10। 2 2 কত অয়? 4। অউ যে 4 বওয়াইছি। দেখছো? ও, কত অইছে? ঠিক আছে তো? 4100 তো? লেখছি, লেখছি। যাও, আমার 4100টা এক্ষুন লই আও। ও, 4100, 4100, অয়। এই। ওটা গো, আমি মরি গেছি, আমি মরি গেছি। অত টেকা দিবার আমার ইয়ত নাই রে বা। এই, ওগুরে পথ ধরাইয়া দে, বাড়ি যা, বাড়ি যা, পয়সা আনগি যা। বন্ধ কর, যা, যা। এই, সাম, ওগুরে দে। ওটা। টেকা নেওয়ার সময় মনে থাকে না, না? দেওয়ার সময় তোমার ইয়ো। ওই নেও, ওগুন থও তোমার গেছে। ধরো, ধরো। ওগুন থও। থও। ইগে ইতা করবা, আমি আগে জানছি না তো। আগে জানছি না। আমি কইয়ার মানুগু বালা আছে, অভাবী অইলেও দিলাইবো, দিলাইবো। তুমি হিসাব করছো, ইনো আর হিসাবর মাঝে বেড়াচেরা রইবো নি? না, আমার বিশ্বাস আছে, তোমার হিসাব ঠিক আছে, ঠিক আছে। তুমি বুঝতায় নায়। আগর গাছ ইটা বনে খাই ফেলাইছে, একটা গাছ বাড়ের না। আর সময়ও পাই না নিজে, একটা মানষে লক্ষ্যও করে না। গাছ গুনতে একবারে মরি দিরা, মরি দিরা অই গেছে। আরে বা ফুক, তুমি তো ইনো আইলায় নি এখন। গরিবর ধনটা খাইও না রে বা। কে বা? ও। আল্লাহ। বাড়িত গেলাম, গেলে কইলা কুকুর জঙ্গলো। ওই। ও, সেরা আগুন। সেরা আগুন, বাবা, হুনি যাও। আচ্ছা, তা হোক, হুনিয়াই কিতা। কিতা কও চাই? গেছলাম ঘরো তোমার। গেলে ঘরআলায় কইলা উত্তর বাজু টিল্লার উপরে। ই টিল্লার উপরে যেন অত আজাগুরি উঠলাম ভাইয়া। আমার খবরে কিতা লাগি রে বা টিল্লার উপরে? ওদিন তো বড় বাহাদুরি দেখাইলায়। গর্দনাত ধরিতে দিলাইলায় বাড়ির বারা বার করিয়াও। আচ্ছা, কও চাই কিতা? না, তো কই দেখিয়া যাই। টেকার খবরে উপরে আইছি না, ইতা চিন্তা করিও না। গরিব মানুষ তুমিও, আর চিন্তা করলাম, যখন বেড়া লাগাইছে বেটিয়ে, কই ও দেখি কিচ্ছু করা যায়নি। ও তালাশে তোমারে তুকাই তুকাই বার করা। আমায় যদি নাও চায়, তেও গর্দনাত ধরি বার করি দেওয়া লাগবো তোমারে। কারণ আমিও তো তোমার লাখান হুকুমর গুলাম না নি। এবারে কাম উম করি। আচ্ছা রে বা, গরিব কইয়া তো ভাইর মন জয় করি লাইছো। কও চাই ভাইর লগে কিতা এমন বিশেষ দরকার? কিতা বুঝো নি? অশিক্ষিত মানুষ দেখিয়া বেটিয়ে বেড়া লাগাইছে তোমারে। আর হি আমার চাচা বেটাও তো মানুষ বালা, কিন্তু বেটির কথা চলো, বুঝছো? আরো তোমার এখানো 500 টেকার জাগাত 4100 টেকা গছাইছে। ও আমি চিন্তা করলাম, গরিব বেটা মারিয়ালাম নাই। ও তোমারে এখন একটা বুদ্ধি দিমু, ও বুদ্ধি দিয়া টেকা দিবায়, তোমার 4100 উদ্ধার অইবো, আরো কমে অইবো। ওহো, হাছা নি? আচ্ছা, তে কও চাই ভাইরে কিলা বিষয়টা ভাঙ্গিয়া দেওয়া যায়। আছে, আছে, খান আছে। কও চাই। হাছা নি? আল্লাহ, ভাই, ও ভাই, এত চুম্মা খাই। ই সতর, অত বুদ্ধি নি। বুদ্ধির দায় ঘুমাইতে পারি না, বুঝছো নি? চউখে খালি হুচ্চুর হুচ্চুর লিখে। আরে ভাই, জানে বাঁচাইছো, যে বিপদো পড়ছি, টেকা এগুন আনিয়া আমারে বড় উপকার করছো। আচ্ছা, ঠিক আছে, তুমি কালকে সকালে যাইও, আমি যাই আর কি। বেটা আমারে খুঁজাইবা। আচ্ছা, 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 ঠিক আছে। আমি গোপন দিয়া বন্ধ দেওয়া লাগবে। আচ্ছা, যাও, আমিও কাম করি রে ভাই, গিয়ে আর কি আমি। ঠাকু ভাই বাড়িত নি? ও ঠাকু ভাই। ও। বাড়িত আছইন নি? আব্দুল সালাম নি? জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও ভাই, বারো। আইছুন। আচ্ছা, ও ভাই, গিয়া। কানো গো? ও ভাই, আও, আব্দুল সালাম আইছে পয়সা লইয়া। জি, আই লইয়াও আইছি পয়সা। তা কষ্ট ঠাকু ভাই মিলাইছি। আচ্ছা, বালা করছো, বালা করছো না, মিলাইতা তো বুঝাইতা। আমি আরো কত বড় বিপদে বুঝাইতা, কত বিপদর ডাটো আটকাই। যে কষ্ট করি মিলাই লইয়া আইছি, আমার যেমনে কইছে 4100, আমার হুশ হালি গেছে ঠাকু ভাই। ও না, বালা করছো, আমিও কত বিপদর গাটো আটকিছি। ও, কানো গো? ইয়ে রে, হুনরায় নি? ও, আব্দুল সালাম আইছে, পয়সা লইয়া আইছে, আও ভাই আও। লইয়া আইছো নি? ও, টেকা লইয়া আইছি, যা কষ্ট করি মিলাইছি। দাও, টেকা দাও। 4100 আনছো তো? 4100 আমি হিসাব দেখাইয়া দিমু। অউ লইন আপনার, ইনো আছে এক দাগ, অউ ইনো এক দাগ। এক দাগ ইনো কত? অউ ইনো দেখো কত আছে। 270। অউ আর এক দাগ নেও, অউ অইলো 130। 130 আর 270 কত অইলো? অউ যোগ করিলাও, যোগ করিলিলে অউ আপনার অউ 4100 অইযিবো। জাগা যাইবো। ই কিতা কয়? ও কিতা খালি উল্টা পাল্টা মাত মাতো? দম লও, দম লও। ও কানো বেটা, ও সাম। যোগ কি, ওটা খাতা কলম লাগবো, যোগ। 4100 দাও, ওইটা কিতা 230 আর 170, কত? 270 আর 130 কেমনে অইলো 4100? তুমি আমার হিসাব দেও। যোগ করিলে তো সারা মিলি যিবো গিয়া। যোগ করিলাও না। আচ্ছা, যোগ আর বিয়োগ করতে অইলে খাতা লাগবো। সাম কানো বেটা, ইগো কানো, তুমিও এখন আর মরি যাইও। খাতা ওখান লইয়া জলদি আও। 270 আর 130। দেখি, দেখি খাতা দেও চাই, তাড়াতাড়ি। দেখি, দেখি, যোগ কর চাই। যোগ কর। পয়লা দিলাম 130। আচ্ছা, ঠিক আছে? ও 130 বাদে? ঠাকু ভাই বুঝছো নি? আর বাদে দিলাই আরো 270। আচ্ছা, 270। 270। এখন আপনার যোগ করলে অইবো 0, 0। হয়, 0। 7 আর 3-এ 10। 10। হ্যাঁ, 10। হাতে রইছে কত? 1 নানি? 1, 1, ও 1 রইছে, 1 রইছে, 1 রইছে। আর 2 আর 1-এ 3, আর হাতর 1-এ 4। 4, দেখি। 4 গেছে। তে আপনার 4100 অইছে নি ঠাকু ভাই? ও, যুগে তো অই গেল। অই গেল না ঠাকু ভাই, অই গেছে। দেখো চাই। ও চাচাজি, অই গেছে তো। অই গেছে নি? অই গেছে তো। দেখো চাই, তুমি খেয়াল করি দেখো চাই। ও, 0 আর 0 অইলো গি 0। অয়। আর 7 আর 3-এ অইলো গি আপনার 10। 10, 10 লেখিলিলো না নি? অয়। এর বাদে আতো রইছে 1 না নি? কিতা রে চলা? অয়, আতো তো 1 রইছে তো। আতো 1 রইছে। তো 41 অই গেছে। 2 আর 1-এ 3 আর 1-এ 4। 4 তো 41 অই গেছে। ও, 4100। ওই তো গেল। অইছে, অইছে। ও তো অই গেছে। অইছে। আর কোনো সমস্যা নাই। আচ্ছা। অইছে, আর গনা বাদ দেও, যে ওখান দিলে আমার ঠায়। বাদ দেও, লইলা আর গনা, গনিয়া কিতা করতায়? ও তো অইছে তো, তুমি যেলা হিসাব করছলা, হে ওলা করিয়া দিলাইছে তো। আচ্ছা, অইবো, অইছে রে, আব্দুল সালাম, অইছে না নি কুনু? তে ঠাকুরান অইছে তো। তে আমি যাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও, যাও। অই গেছে, আর কিতা করতায়? তে চললো, চললো, যাই। ওই, হিসাব করছো, তুমি যেলা করছো, হে ওলা করছে, ইনো আর কিতা, ওই, ইনো আর কিতা করতায়? কিচ্ছু করার নাই, যাও। যাও। হায় রে গো, চাচি, তুমি যে ডালর খাউয়া, ও ডালর হেড মাইন্ড আমি, কানো কিতা বানামি করছো? বেটা গরিব বেটারে ফাঁসাইতা চাইছলা, টেকা বলান দিয়া। দেখছো নি, তুমার ছিটকা দি তুমারে গুলইল মারছি। শিয়ালর গুড়ি।